ކުދިންނޭ! ސީނު އަކުރު އެއްދުވަހަކު ލޯގަނޑު ކުރިމަތީގާ ހުރެގެން އޭނާގެ ބޮލުގާ ވަރަށް ރީތި ތިއްކެއް ޖަހާލި. ކުއްލިއަކަށް އޭނާގެ އަޑު މުޅިން ބަދަލުވެއްޖެ. ކުރިން ސީނޭ ކިޔާފާ ވާހަކަ ދެއްކި އަކުރު މިހާރު ތިކި ޖެހީމަ ޝީންއޭ ކިޔަން ފަށާފި. ބަލާލަބަލަ، ހަމަ އެއް އަކުރެއް. އެކަމަކު ރީތި ތިއްކެއް ޖެހީމަ އޭނާގެ އަޑު މިހާ ފޮނިވީ. ކުދިންނޭ، މިއީ ހަމަ ތިކިޖެހި ތާނައިގެ ޖާދޫ. މިހާރު ތިޔަ ކުދިންނަށް އަކުރުތަކުގާ ޖަހަން ވާ ތިކި ޖެހީމާ ވާގޮތް ސާފުވެއްޖެއެއްނު. ސީންއާ ޝީންގެ ތަފާތު ފެނިއްޖެއެއްނު. ހިނގާ އަދިވެސް އިތުރަށް ތިޔަ ކުދިންނަށް ތިކިޖެހި ތާނަ ތަފްސީލު ކޮށްލަމާ. މިފަހަރު މި ގެނެސްދެނީ ސުވާލުތަކާ ޖަވާބުތަކެއް. ސުވާލު. އަކުރެއްގާ ތިކިޖަހަންޖެހެނީ ކީއްވެ؟ ދިވެހި ބަހުގާ ހުންނަ އަކުރުތަކަކީ ވަރަށް މަޑުމައިތިރި އަކުރުތަކެއް. އެކަމަކު، ބައެއް ބަސްތައް ކިޔާއިރު އެ އަކުރުތައް ހީވާގިކޮށްލަން ޖެހޭ. އެ އަކުރުތައް އެމީހުންގެ އެންމެ ފުރިހަމަ އަޑު ދައްކަން ބޭނުންވީމާ، އެމީހުންގެ މަތީގާ ނުވަތަ ތިރީގާ ކުޑަ ތިއްކެއް ޖަހަނީ. އެއީ ހަމަ ކުއްޖަކު ކައިގެން ހުރީމާ ހުންނަ ފުރިހަމަކަން ފަދަ ކަމެއް. މިފަހަރު އެހެން ސުވާލެއް. އަހަރުމެންނަކަށް ޢަރަބި ބަހެއް ނޭނގެ. ދެން ކިހިނެއް އިނގޭނީ ކޮން އަކުރެއްގާތޯ ތިކި ޖަހަންވީ؟ މިއީ ވަރަށް ރަނގަޅު ސުވާލެއް. ކުދިންނޭ، ކޮންމެހެން ޢަރަބި ބަސް އެނގޭކަށް ނުޖެހޭ. ކުދިން ކުރަންވީ ކަމަކީ، އަޑު އަހާ ދަސްކުރުން. ފޮތްތަކުގާ ލިޔެފާ ހުންނަ ގޮތަށް ބަލާ. ލިޔަން ދަސްކުރާއިރު، ބޮޑެތި މީހުން ލިޔާގޮތް ނަކަލު ކުރަންވީ. ފޮތުގާ ތިކި އިންނަ ތަންތަން ފާހަގަކޮށް، ހަމަ އެގޮތަށް ތިކި ޖަހަންވީ. ފަހުން ކުދިން ބޮޑެތިވީމާ އެބަސްތައް ކިޔަން ދަސްވީމާ، ތިކި ޖަހަން ޖެހޭ ތަންތަން އަމިއްލައަށް ކުދިންނަށް އިނގޭނެ. މިއީ ތިޔަ ކުދިންގެ ހިތުގާ ޔަގީނުންވެސް އުފެދޭނެ ސުވާލެއް. ތިކިޖެހި ތާނަޔަކީ ކޮބާ؟ ކުދިންނޭ، ތިކި ނުޖަހާ އޮންނަ އަކުރުތަކުގާ އޭގެ އަސްލު ސިފަ ނުވަތަ އޭގެ ފުރިހަމަކަން ނާދޭ. އެ އަކުރުތަކުގެ ފުރިހަމަކަމާ ދިވެހިބަހުގެ ރީތި މުއްސަނދިކަން ހާމަވަނީ، އެ އަކުރުތަކުގާ ބޭނުންކުރާ ތިކި އޭގެ އެންމެ ރަނގަޅު ފުރިހަމަ ގޮތުގާ ޖެހުމުން. ޢަރަބި އަކުރުތަކުގެ އަޑުގެ ޖާދޫ. މިފަހަރު މި ގެނެސްދިނީ އާއްމުކޮށް ބޭނުންކުރާ ތިކިޖެހި ތާނައިގެ އަކުރުތަކާ އެ އަކުރުތަކުގެ ޢަރަބި އަކުރު އަދި އަކުރު ތިކުދިން ކިޔާނެ ގޮތް. ރަނގަޅަށް ދަސްކުރައްޗޭ. މިއީ ވަރަށް މުހިންމު އަކުރުތަކެއް. ތިކުދިންގެ ތާނަ އަކުރުތައް ލިޔުމާ ކިޔުމުގާ މި އަކުރުތަކަކީ އެންމެ ގިނައިން ބޭނުންކުރާ އަކުރުތައް. ހާ. ކަރުތެރެއިން ހޫނު ވައެއް ބޭރަށް ދޫކޮށްލާފާ ކިޔާ އަކުރެއް. މިސާލަކަށް، ޙައްޖަ. ޚާ. ކަރުތެރެއިން ކިޔާފާ ގުގުރާލާ އަޑެއް. މިސާލަކަށް، ޚިދުމަތް. ޢައިން. ކަރުގެ މެދުން ވަރަށް ފުންކޮށް ނެރޭ އަޑެއް. މިސާލަކަށް، ޢީދު. ޣައިނު. ކަރުގެ ތެރެއިން ފެން ދޮންނަ އަޑު ފަދައިން ނެރޭ އަޑެއް. މިސާލަކަށް، ޣައިލު. ޒާލު. ދޫކޮޅު މަތީ ދަތްތަކުގާ ޖައްސައިގެން ކިޔާ މަޑު އަޑެއް. މިސާލަކަށް، ޒިކުރު. ލާމު އަކީ ލުއި އަކުރެއް. އެކަމަކު، ޟޯދު އަކީ ޢަރަބި ބަހުގެ ރަސްގެފާނު. ޟޯދު ކިޔާއިރު، ދުލުގެ އަރިމަތި ކޮޅުގާ ބާރަށް ޖައްސާފާ ބަރު އަޑެއް ނެރޭ އަކުރެއް. ތިޔަ ކުދިންނަށް އެނގޭތަ؟ ތިކި ނުޖަހާ ލިޔުނީމާ ވާގޮތް؟ އީދު ދުވަހު، އަޟްޙާ އީދު ލިޔަން އުޅެފާ ތިކި ހަނދާން ނެތިއްޖެ ނަމަ ލިޔެވޭނީ އަލްހާ އީދު. މިއީ މާނަ މުޅިން ބަދަލުވާ ކަމެއް. އަހަރެން ޟަރޫރީ ކަމަކު ދަނީއޭ ބުނަން އުޅެފާ، ޟަރޫރީއޭ ބުނެވުނީމާ މީހުން ހީކުރާނީ ކޮން އެއްޗެއްކަމަށް ވެސް ވިސްނާލަބަލަ. މިހާރު މި ގެނެސްދެނީ ތިކިޖެހި ތާނައިގެ އެހެނިހެން އަކުރުތައް. ސާ، ސަނާ. ސާޔަކީ ޢަރަބި ބަހުގެ ސާއިން އައިސްފާވާ އަކުރެއް. ކިޔާއިރު ދުލުގެ ކުރީކޮޅު މަތީ ދަތްތަކުގެ ތެރޭގަ ލުއިކޮށް ޖައްސާލާފަ ކިޔާ އަކުރެއް. ޝީނު. ޝުކުރިއްޔާ. ޝީނަކީ ޢަރަބި ބަހުގެ ޝީނިން އައިސްފަވާ އަކުރެއް. ކިޔާއިރު ދޫ މަތީ ތަލީގެ މެދުގަ ޖައްސާލާފަ ކުޑަކޮށް ފުޅާކޮށްލައިގެން ކިޔާ އަކުރެއް. ޝީން. ޞަދަޤްތަ. ޝީނަކީ ޢަރަބި ބަހުގެ ޞާދިން އައިސްފަވާ އަކުރެއް. ކިޔާއިރު ދޫ ފުޅާކޮށް، ވަރަށް ބަރުކޮށް، ޝީން އޭ ބުނެދާނެ. ތާ. ޠާހިރު. ތާއަކީ ޢަރަބި ބަހުގެ ޠާއިން އައިސްފަވާ އަކުރެއް. ކިޔާއިރު ދުލުގެ ބުޑު މަތީ ތަލީގަ ޖައްސާފަ ވަރަށް ބަރުކޮށް ކިޔާ އަކުރެއް. ޟޯ. ظفر. ޟޯދަކީ ޢަރަބި ބަހުގެ ޟޯއިން އައިސްފަވާ އަކުރެއް. ކިޔާއިރު ދުލުގެ ކުރީކޮޅު މަތީ ދަތްތަކުގަ ޖައްސާފަ ބަރުކޮށް ކިޔާ އަކުރެއް. ކުދިންނޭ، ތެކިތަކަކީ އަކުރުތަކަށް ލިބޭ ގަހަނާތަކެއް ވީމާ ދެން ލިޔާއިރު، އެ ގަހަނާތައް ލައްވަން ހަނދާން ކުރައްޗޭ. މިއަދު ފެށިގެން އަކުރުތަކަށް ރިވެތި ތިކި ޖަހަން ފަށާ. This is amazing!